ހަރުބަސް މުސްކުޅި ބަހަށް ޖެހިލަން ހިނގާ ދެއްތޯ؟ ތި ޖެހިލަނީ އަނެއްކާވެސް. ކީއްވެތަ ޖެހިލަންވީ؟ ދެން އޮތީ މުސްކުޅި ބަހާ ނުވަތަ ބޯދާ ބަހުގެ ބައޭ ބުނީމަ ނިމުނީއެއްނު. ޖެހިލުން އަޅުގަނޑު ދެންނެވި ހިނގާށޭ ކުރިއަށް ދަމާ ދެއްތޯ؟ ދެން މިއޮތީ، ދެން މިހާރު މި ޖެހިލަނީ ލަވަޔަށޭ. ދެން މިހާރު މި ޖެހިލަ ދެން ޖެހިފަ ނުޖެހިފަ ތަނެއް ނެތެއްނު. އޭ ގޯސްތޯ؟ ގޯހެއްނު ދެކޮ އެހެން ބުނަންވީ ކޮން ސަބަބަކާ؟ މި ޖެހިލަނީ ކާކަށް އިއްވަން އެހެން ބުނަނީ؟ އާންމު ބެލެނިވެރިން ވެސް މި ތިއްބަނީ ނުވަތަ ބެލުންތެރިން މި ތިއްބަނީ ހަމަ ޓީވީ ބައްލަވަންތާ. ދެން އެބޭފުޅުން އަރިހުގަ އަޅުގަނޑުމެން ދަންނަވަންވީ މިހާރު ދެން މިއޮތީ މި ބައޭ. ޖެހިލާ ވާހަކަ. ޖެހުމެއް ނޯންނާނެ. އެއްޗިއްސާ ޖެހިގެން ވާނެ ކަމެއް ނެތް. އެ މިރޭ އަޅުގަނޑު ހަނދާން ވަނީ ހިކުމަތްތެރިއަކު އިނގޭތޯ. ވަރަށް މޮޅު މީހެއް އަޅުގަނޑުގެ އަތުލު ބުނީ. ކޮންމެ ކަމެއްވެސް ކުރަން އެ ކަމެއް ހިތާގެން ނުވަތަ އެކަމެއް ކުރާ ހިތުން ކުރަންޏާ އެކަމެއް ކާމިޔާބު ވާނެ. އެކަމެއް ކާމިޔާބު ވާނެ ވަރަށް ދުވަހުންނޭ. ދެން އެބޭފުޅާ އަޅުގަނޑު ކައިރި ވިދާޅުވި ވަރަށް މޮޅު ބަހެއް އިނގޭތޯ، ބޯދާ ބަހެއް. ހިނިވެސް ފަރުބަދަ ކަނޑައޭ. ހިނި ފަރުބަދަވެސް ކަނޑައޭ ގޮތަށްތޯ އޮންނަނީ. ދެން ކޮންމެސް ގޮތަށް. ހިނިވެސް ފަރުބަދަ ކަނޑައޭ. ދެގޮތަށް ވެސް ކިޔާ ދެއްތޯ؟ ތި ދިވެހި މާހައުލާ ކުޑަކޮށް ބީރައްޓެހި ބަހަކަށް ވެދާނެ. އެހެންނަމަވެސް ވިޔަފާރިއާ އިޤްތިޞާދާ ގުޅުވާލާއިރުގަ ވަރަށް މުހިއްމު ބަހެއް ތި ބަހަކީ. ސަބަބަކީ ފަރުބަދައެއް ރާއްޖޭގަ ނުހުންނާތީ ރާއްޖެއާ ނުގުޅޭ މި ދަންނަވަނީ. އެހެންނަމަވެސް ދިވެހި ބަހުން ވަރަށް އާންމު މުހާވިރާއެއް ތިޔައީ ދޮއްތޯ؟ ހިނިވެސް ފަރުބަދަ ކަނޑައޭ. ހިތްވަރު ދިނުމުގެ ގޮތުން ދެއްތޯ؟ މީގަ މި ވާގޮތަކީ ކޮންމެސް މީހަކު މަސައްކަތެއް ކޮށްފަ އޭނަ ނަތީޖާ މި ލިބެނީ ސުމަކަށް. ނަތީޖާ ހަމަ ސުމެއް. އިނގޭ މީ ހަމަ ވަރަށް މޮޅު ހިކްމަތްތެރި ބޭފުޅެއްގެ ފަލްސަފާގަ ލިޔެވިގެންވާ ވާހަކައެއް މި ދަންނަވަނީ. މަސައްކަތް 100 ދެއްތޯ؟ އޭނަ ކިޔަވާ ވިދާޅުވެގެން އެތައް ޒަމާނެއް ފަހުން ވެސް ނަތީޖާ ހާސިލު ކުރި ޓެސްޓު ހަދާ ނިމޭ އިރުގަ ސުމެއް. އަނެއްކާ އަނެއްއަހަރު ހަމަ ކިޔަވާ ވިދާޅުވެގެން ޓެސްޓު ހައްދަވަން ހަމަ ސުމެއް. މިހެން ގޮސް ދެތިން ހަތަރު އަހަރަކު މިކަން ކުރައްވާފަ ހަމަ ސުމެއް. އެންމެ ފަހުން ނިންމަވާފި. ސުބުހާނަﷲ މިކަމެއް ނުވާނެ. ތިމަންނައަކަށް ނުވާނެ. ދެން ކިޔެވުން ދޫކޮށްލައްވާ. ދެން އެހެން ހިތާ އެއްދުވަހަކު އަޅުގަނޑަށް އެނގިފަވާ ގޮތުން މި ބޭފުޅަކު މެންދުރު ނަމާދު ކުރައްވަން ވެގެން ވުޟޫ ކުރައްވަން މި އެ ސަގާފަތުގަ ދެން އެ ވުޟޫ ކުރައްވާ ތަނެއްގަ ހުންނަވާގެން ހުންނެވި ވަގުތެއްގަ ފެނިވަޑައިގަތީ ހިލައެއްގެ މަތިން ހިނިތަކެއް މިހެން ދަތުރު ކުރަނިކޮށް. ރާއްޖޭގަތޯ؟ ނޫން، ރާއްޖެއަކު ނޫން. މި ދެންނެވި ބޭރު ހަމަ ބޭފުޅެއްގެ ވާހަކަ ދަންނަ. ދެން މިހެން މި ދަންނަވަނީ އެބޭފުޅަކަށް ނަންފުޅު ހަނދާން ނެތީ އަސްލުގަ. ދެން އެހެންނަމަވެސް ދެން މީގެ މުހިއްމު ތަންކޮޅަކީ މި ބޭފުޅަކަށް ފެނިވަޑައިގަންނަވަނީ އެއްކަލަ ހިލަގަނޑުގެ މަތީގަ ރޮނގަކަށް ހިނިތަކެއް ދުވަނިކޮށް. ހިލަ ފަޅައިން ދާން ކާރިވަނީ. އެބޭފުޅަކު ހިތްޕުޅަށް މި އެ ގެނެވުނީ، ސުބުހާނަﷲ، ގާތް ކުޑަކުޑަ ހިންޏެއް މިހެން ދަތުރުކޮށް އެއްދުވަހަކުނެއް މި ހިލައެއް ނުކެނޑޭނެ. އެތައް ޒަމާނެއް ނަގާނެ ޝައްކެއް ނެތޭ. އެހެންމަ ތިމަންނާޔަށް އަދި ކިޔަވާ ވިދާޅުވެވޭނެ. ތިމަންނާޔަށް އަދި ކިޔަވާ ވިދާޅުވެވޭނެ، ތިމަންނަށް ނަތީޖާވެސް ނެރެވޭނެ. މިހެން ހިތްޕުޅަށް އަރަން އަނެއްކާވެސް ވަޑައިގަތީ. އެދުރު ބޭކަލެއްގެ އަރިހަށް ވަޑައިގަންނަވާ ކިޔަވާ ވިދާޅުވަން ފެއްޓެވި އަނެއްކާ އެއަހަރުވެސް ފެއިލް ވެވަޑައިގަތީ. ދެން ވެސް ހަމަ މަސައްކަތްޕުޅު ކުރައްވަން ބައްލަވާ ނަތީޖާއަކީ ފަހުން ވީ ރަސޫލާގެ ޙަދީޘްތައް ލިޔެ ބަޔާން ކުރެއްވި ބޭފުޅަކަށް މި ބޭފުޅާ. އެހެންވީމަ ކިހާ ދުވަހެއް ފަހުންތޯ؟ އަށެއްކަ އަހަރު ނެގި ބައްލަވާ. ދެން އެހެންވީމަ ހިނިވެސް ފަރުބަދަ ކަނޑައޭ މީ ވިޔަފާރިއާ ގުޅުވާއިރުގަ މަސައްކަތެއް ފެށީ އިނގޭތޯ، ވުނަދާނެއް ފެށީ. ވުނަދާނެއް ފަށާގެން އެ ވުނަދާނެއް ފަށަން މީހަކު އަޅުގަނޑުމެންނަށް ވުނަކުރީޔޯ. ވުނަކުރީ ކޮންމެސް ވުނައިރަކު އަޅުގަނޑުމެންނަށް ވުނަކުރައްވައިގެން އެ ވުނައިރަކު ކުރެއްވި މަސައްކަތްޕުޅެއްގެ ދަށުން އަޅުގަނޑުމެންނަށް މި ވުނަދާނަ ފައްޓަވައިގެން އެ ބޭފުޅަކު މި ކުރިއަށް ގެންދަވަނީ. އެކަމަކު އެންމެ އެދެވޭ ނަތީޖާއެއް ފަހަރެއްގަ ފުރަތަމަ ދެ އަހަރު ދެތިން އަހަރުގެ ތެރޭގަ ފެނިވަޑައި ނުގަތީޔޯ. އެ ހިސާބު މާޔޫސްވެވަޑައިގަންނަވާކަށް ނުޖެހޭނެ. ގިވް އަޕް ކުރާކަށް ނުޖެހޭނެ. ގިވް އަޕެއް ނޫނޭ ކިޔަންވީކީ. މިހާރު އެ ހިސާބުން ދޫކޮށްލައްވާކަށް ނުވާނެ. ތި ގިވް އަޕް މިވް އަޕް އެއްޗެއް ނުކިޔަންވީ. އިނގޭ މިހާރު ދިވެހި ބަހުގެ މުއާމަލާތުގަ އެއްގޮތަކަށް މައްސަލަ ކުރުން ނުބާއްވާ. އެވަރު މާ ތިޔާގި ބަސްކޮށާރެއް މީ ދިވެހި ބަހުގެ. އަޅުގަނޑަށް ނޭނގެ އަސްލު ގިވް އަޕް ބަހެއް އޮންނަކަން، ލަފްޒެއް އޮންނަކަން. މިދެންނުތޯ ދެން ދޫކޮށްލާގެން ނުވާނެ. އެހެންނޫންތޯ؟ ދެން ކޮންމެ ލަފްޒަކަށް ލަފްޒެއް އޮންނާކަށް ނުޖެހޭނެ. އެއްވެސް ބަހަކު އެ ބަސް އުފެދެނީ އެތަނުގެ މާހައުލު. އެ މި ވާގޮތަކީ އެހެންމަ ހިނިވެސް ފަރުބަދަ ކަނޑައޭ މިބުނާ ބުއްދިވެރި ބަސް ވިޔަފާރިވެރިޔާ އެދަނޑިވަޅުގެ ހިތަށް ގެންނަންވީ. އޭނަގެ ވިޔަފާރިން އެއްއަހަރު ދެއަހަރުގެ ތެރޭ މި ކުރެވޭ މަސައްކަތަކުން ނަތީޖާ ނުނެރެވުނީޔޯ. ދެން އެ ހިސާބުން ހުއްޓާލާކަން ވީގެން ނޫނޭ. އެ ހިސާބުން އަލުން މަސައްކަތް ފަށަންވީ. ހިނިވެސް ފަރުބަދަ މި ކަނޑަނީ އެތައް އެތައް ދުވަހަކަށް ފަހުގަ. އެހެން ނޫންތޯ؟ އެހެން ވީމާ، ގިނަ މަސައްކަތް މުރާލިކަމާއެކީގަ ހުއްޓާނުލާ ކުރުން މީގެ އަޒުމާއެކީގަ. ލަނޑުދަނޑިއެއް ކަނޑައަޅައިގެން، އަމާޒެއް ކަނޑައަޅައިގެން ހެސް ކިޔާފަ މަސައްކަތް ކުރުން. ހެސް ކިޔާފަ މަސައްކަތް ކުރުން މީގަ އޮތް ކަމަކީ. އެހެންވީމަ، އެ ހިސާބުން ޝައްކެއް ނެތް އޭނަ ދާން ބޭނުންވާ މަންޒިލަށް ވާސިލުވެވޭނެ. މަންޒިލެއް ކަނޑައަޅާފިތަ؟ ލަނޑުދަނޑިތަކެއް ހުންނަން ޖެހޭނެ. އެ ލަނޑުދަނޑިތައް ހުންނާނެ. އަތުރާތައް ހުންނާނެ، ހުރަސްތައް ހުންނާނެ. އެ ހުރަސްތައް ނައްތަން މަސައްކަތް ކުރާ ކުރުމޭ ހިނި މި ކުރާ ކަމަކީ. ހިންޏަށްވެސް އެނގޭ ހިލަގަނޑު ނުކެނޑޭނެ. އެކަމު ތިމަންނަ މި ދަތުރު ކުރާ ހިނދަކު އެތައް ޒަމާނެއް ވަންޏާ ފަރުބަދައިގެ ހަމަ އެ ރޮނގު ހުންނާނެއްނު، ކެނޑެމުން ކެނޑެމުން ދާނެ. އެހެންވީމަ މަސައްކަތުގެ ނަތީޖާ ނެރެވޭނީ ލައްކަ މަސައްކަތުން. އިނގޭ މީ ދުނިޔެ ދައްކާފަ ވަރަށް ބޮޑު ހަގީގަތެއް. އެކި ކަންކަމުގަ މި ހިނީގެ މިސާލު ބޭނުން ވެސް ކުރެވޭނެ. އެހެންވީމަ އުއްމީދު ކޮށްގެން އާލިމުވެސް އުއްމީދު ކުރައްވައިގެން ނުވާނެ ތިމަންނަ މާދަމާ ފައްޓާ ބުނަދާނައެއްގެ އެންމެ ފާގަތި ނަތީޖާ ވިދިގެން އަންނަ އަހަރުގެ ޑިސެމްބަރު މަހު ތެރޭގަ ލިބިވަޑައިގަންނަވާނެ ކަމަކަށް، ލިބިވަޑައި ނުގަންނަވާނެ ފަހަރެއްގަ. އެއީ މަސައްކަތާ ހުނަރާ ހިތްވަރުން އެ ނަތީޖާ ނެރެވޭނެ. އެހެންވީމަ ހިނި ފަރުބަދަ ކަނޑާ އުސޫލުން ޒަމާންތަކެއްގެ ތެރޭގަ ކުރެވޭ އިޚްލާޞްތެރި، ތެދުވެރި، ވަފާތެރި، ހެސްކިޔާފަ ކުރެވޭ މަސައްކަތުން ނަތީޖާ ނެރެވޭނެ ކަމާ ޝައްކެއް ނެތް. އެއީ އެއް މިސާލަކަށް. ހިނިވެސް ފަރުބަދަ ކަނޑައޭ، ރާއްޖެއަށް މާހައުލަށް އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ފަރުބަދަތައް ނެތަސް، މި ބަސް އަޅުގަނޑުމެންގެ އިޤްތިޞާދާ ވެސް ގުޅޭ، އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަމާ ގުޅޭ، އަޅުގަނޑުމެންގެ ކިޔެވުމާ ޢިލްމާ ވެސް ގުޅޭ. އެހެންވީމަ މި ހުރިހާ ދިމާޔަކަށް ބެއްޔަސް ހިނި ފަރުބަދަ ކެނޑުމަކީ އެއިން ބާރުއެޅެނީ އަޒުމާ ހިތްވަރާއެކީގަ މަސައްކަތް ކެނޑިނޭޅި ކުރާށޭ. ހެސްކިޔާފަ ކުރެވޭ މަސައްކަތް. މި ލަފުޒު ހަނދުމަފުޅު ބަހައްޓައްޗޭ. ހެސްކިޔާފަ ކުރެވޭ ބުރަ މަސައްކަތުންނޭ ނަތީޖާ ނެރެވޭނީ. ފަރުބަދަޔަކީ ބުނަދާނަ ކަމަށްވާނަމަ އެ ނަތީޖާ ނެރެވޭނީ ޝައްކެއްނެތޭ މަސައްކަތްކޮށްގެން.